ދެން މި މަސްވެރިކަމުގެ ތެރޭގަ އުޅުނުއިރު ކުރެވުނު އެންމެ ތަފާތު ތަޖުރިބާ؟ މަސްވެރިކަމުގެ ދިމާވި ވަރުގެ ނުވާ ކަމެއް ދިމާވި މީހަކު މަނުނޭކަށް ނުހުންނާނެ. އެބަ ބިރުހުރި ކަމެއް. ތުރާކުނާ ދިމާލު ރާއްޖެމަތީ އަހަރުމެން ނިކުންނަތާ އިންޖީނު ނާޅާ ރޭލުގަ. ނުލާހިކު ތަނަވަސްކޮށް ދުނިޔެ އޮތީ. ނިކުމެގެން ދިޔަ ގޮތަށް ގޮސް ތުރާކުނު މީހުން ބުނޭ ބޮޑުބޭބޭ، މަށަށް ކިޔަނީ ބޮޑުބޭ މީހުން. ބޮޑުބޭބޭ މިތަނުން އަހަރުމެން އިއްޔެގަ މަސް ބެއީ އޮއެވާލަކުންނޭ، ވަރަށް މަސް ބޭ އޮޑިފަހަރު. އޮއެވާލި ދިޔަ މީހުން ބޭރަށް. ދެން މައި ދިޔަ ބޭރަށް ގޮސް ނުފެނިގެން އިރު އޮއްސެން ފެށީމަ އަނބުރާލާފަ ތުރާކުނު ކަނޑުއޮޅިން ވަންނަނީ އިރު އޮއްސުނީ. ދެން ވަނގާރަ ތުރާކުނަށް ދަރަ ކާރިވާން. އެ މާސް ރަށު ކާރިން އަސް ވަނގާރަ ތެރޭ ނެއްޓުނު ތަނަށް ހުވަރުފުށި ތެރެއިން، ހަތިފުށި ތެރެއިން، އިންނެފުޅު ތެރެއިން މި ރަށްރަށް ދެ ކަލޭމެންނަށް އެނގޭނެ ކަމެއް ނެތް. އެ ރަށް ތެރެއިން އައި މިހެން އޮތް ހާ ދަނޑިއެއް. ދުނިޔެ ދަނޑި. އައި މާނަ ކުދިންނޭ.